เอา อันนี้ก็เสร็จสิ้นนะทุกท่าน ลานเผาศพนะพี่น้องเอ้ย นะ ตรงบริเวณถ้ำ ด้วยเด้อ เออ เอา โอ้ย โอ้ย ให้คุณตาอวยพรให้ญาติโยมเบิ่งดู เอาอวยพรจ้ะ เอา สวัสดีครับผม อันนี้ก็ซ้ำว่าเป็นมรรคทายกเนาะ ครับ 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 เออ อันนี้ซ้ำว่าเป็นมรรคทายก ครับ ของวัดนี่นะพี่น้องเอ้ย ขอให้ดีมีแฮงนี่ครับเด้อ อ่ะ ผู้ที่มาบริจาคนี่ก็ให้ไทบ้านได้เห็นรูปได้เห็นภาพเข้ามาแล้ว ก็ให้ซอยเหลือไปหลายๆ เนาะครับเนาะ ให้ดีมีแฮงทุกคน ความเจ็บอย่าได้ ความไข้อย่ามีเด้อครับเด้อ ความเจ็บให้อยู่ปลายไม้ ความไข้อยู่ฟาก ของเงินไหลนองทองไหลมาเด้อ ให้เจ้าร่ำรวย ร่ำรวย คิดแนวใดก็ให้เจ้าร่ำรวยเด้อ สาธุ อ้าว สาธุ อ้าว แต่เวลาเผาศพเนี่ย ในหมู่บ้านนี่ก็สิเผาอยู่นี่เนาะ ครับ เออ ทางหมู่บ้านก็จะเผาอยู่นี่ แต่ก่อนเขาเผาอันแบบธรรมชาติบ้านเฮาเนาะ เป็นป่านั่น เออ บางทีก็เผาในป่าก็มีใช่ไหม หัวก็เริ่มอยู่นี่สองสามคนนี่ที่เผากันในป่า แต่ก่อนเผาอยู่ในป่า ครับ แต่หลังๆ เนี่ยมาเริ่มเผาอยู่ตรงนี้ ผู้ใดเสียชีวิตก็มาเผากันอยู่นี่ ครับ แล้วทีนี้ก็เฮาได้รับเงินสนับสนุน ครับ นะ จากผู้ใหญ่ใจดีทั่วโลกเนาะ ครับ ให้ ครับ มาสร้างเตาเผาศพ บัดทีนี้ก็สิสร้างจั่งใดล่ะ บัดทีนี้เฮายังบ่ฮู้เลย ครับ แล้ว ถามก่อนเลยเนาะว่าเขาเฮ็ดพิธีหยังบ่ก่อน ก่อน ผมก็บ่ฮู้คือกัน ก่อนสร้างต้องมีพิธีอะไรไหม ต้อง เอาหมวกเจ้าลนนั่นน่ะนะ ต้องถาม โน่นสะอาดแต่ว่า ครับ ตา ครับ หรือว่าต้องสวดต้องหยังบ่ เพิ่นว่า ครับ ตอนที่เพิ่นเฮ็ด เออ ครับ เพิ่นเฮ็ดแนวใด เออ ต้องไปถามพระอาจารย์อยู่โน่นสะอาด ผมสิถามกับเจ้าครูทั้งในบ้านนะครับ ครับผม อยู่ในบ้านให้เพิ่นไป เดี๋ยวจั่งตกลงกัน สวดก่อนบ่ เขาต้องเฮ็ดพิธีหยังก่อนบ่ ก่อนสิเฮ็ดนะ เขาต้องถามก่อน ครับ โอ้ มื้ออื่นเช้า อันชาวบ้านมาใส่บาตร อันมันมาวัดนี่คือสิตกใจเนาะ เอ้า มาแต่ไสอีกว่าติ เออ โอ้ สบายเลยเนาะ บัดนี้ บัดยามฝนตก ฟ้าฮ้องก็เข้าแล่นเข้าศาลาแล้วเด้บัดนี้เนาะ ได้กางเต็นท์กางหยังเนาะ ที่แห่งพวกผมตะกี้โครงการคิดว่าสิ แต่บ่มีวัด สิว่าสิขอสร้างศาลาอยู่พุ้นนะ แต่ก่อนนะ ครับ ขอสร้างศาลา มันบ่ได้จักเทื่อ มันบ่ได้จักเทื่อ เพราะว่า พอยามใดก็ว่า ยามฝนตกยามหยังเนาะ ฝนตกมันยากนะ เอาเต็นท์มากางอยู่ มันหันบ่คือเฮาศาลาเฮาติล่ะ เออ มันก็ฝนตกมันลมมันหยังมันก็ห่วย ก็หนีเด้อคนนี่ คืออยู่นี่มันก็แล้วแล้วบาด สบายเนาะ บัดนี้เนาะ เออ เพราะว่าเฮาก็ให้ศาลา เฮาก็เลยมันอยากสร้างอยู่นี้นะ เอาก็ถือว่าได้บุญได้กุศลนะพี่น้องเอ้ย เอา ผมก็คือบ่คิดคือกันว่าสิได้มีโอกาสมาสร้างเตาเผาศพนะพี่น้องนี่ ตั้งแต่เกิดมานี่ คันว่าเฮ็ดได้ก็เฮ็ดได้แต่เฮือนคนทุกข์คนยาก แต่บ่คิดว่าสิมาได้เฮ็ดเตาเผาศพพี่น้อง คิดกับไทบ้าน ไทบ้านคุยกันอยู่ เฮ็ดจั่งใดเฮาสิได้บ่ ชาวบ้านก็คิดอยู่ใช่ไหมว่าอยาก คิดแนวนี้ เฮ็ดจั่งใดก็สิได้เตาเผาศพคือจั่งหมู่บ้านอื่น เออ นะ บ่เฮ็ดใหญ่ บ่เฮ็ด อันนี้ถามจริง มันใช้งบหลวงไม่ได้บ่ หรือว่ามันไม่ มันบ่มีงบหลวง อันทำเตาไอเมน เตาเผาศพเนี่ยมันเป็นเงินกฐินเงินหยังไปทางพุ้นแม่นบ่ ครับ อ๋อ เป็นเงิน ชาวบ้านเฮานะ แบบว่าเงินผ้าป่าผ้าหยังจั่งซี้นะ อ๋อ ถ้ามีผ้าป่ามีหยังจั่งซั่น มันจั่งสิได้ ครับ อ๋อ นึกว่า ของงบของหลวงเขา เขาบ่ได้มาเฮ็ดได้แนว อ๋อ งบของหลวงเขาจะไม่มีทำอันพวกเมรุพวกหยังสิบ่มีเนาะ อ๋อ เขาจะมีแต่ถนนหรือว่าศาลานี่ มีถนนมีหยัง ศาลาให้ แต่ว่าจักยามใดแต่ว่าให้นะ อ๋อ ศาลาก็คือกัน คุยกันตั้งแต่ เออ ผมเป็น อบต. พุ้นน่ะ เขาสิมาสร้าง แล้ว ของคุณตาเคยเป็น อบต. มาก่อน เป็น อบต. 8 ปี เคยเป็นตำแหน่ง อบต. มา 8 ปี ครับ เคยเสนอไปแล้ว เคยเสนอไปแล้ว เคยเสนอว่าอันอยากเฮ็ดศาลา ครับ ตอนที่ยังบ่มีอยู่นี่ แต่มันก็บ่ได้ เออ บัดทีนี้ก็ โอ้ ได้เลยเนาะ ครับ แล้วยังว่าบุญหลาย ยังว่า แต่ผมเห็นว่า โอ้ย ให้บุญหลายๆ เด้อ พวกบริจาคมา พวกที่มาเฮ็ดนี่นะ เออ เอา ผมดีใจนะ ผมดีใจแทนไทบ้านนะ ครับ ว่าง่ายๆ เออ เอา คือกัน ผมก็ไปปรึกษาท่านผู้เฒ่าผู้แก่ เป็นจั่งใดเพิ่นสิมาสร้างไง เพิ่นมาเฮ็ด อุ้ย ดีนะ ให้เจ้าเดินเลยว่าซั่น เจ้าไปนำเขาเจ้า คุยกับเขาเจ้าเลยว่าซั่น ทางบ้าน เออ นี่บ่ขัดข้องว่าซั่น เออ ผมสิเดินหาผู้เฒ่าผู้แก่ แล้วบัดทีนี้อัน ผมอยากได้อย่างหนึ่งก็คือช่างในบัดนี้เนี่ย ช่าง บ่รู้จักเดี๋ยวนี้ผมก็บ่รู้จัก ช่างที่อันพ่อที่มีความรู้เฮ็ด บอกว่าให้ไปถามครูบาแย หรือเป็นไปได้บ่ เฮาไปเบิ่งแบบแล้วเฮาจั่งเฮ็ดตามเขาเอา คือช่างปูนช่างหยังธรรมดาเฮานี่ล่ะ แต่ว่า ผมบ่รู้จัก จักเขาเจ้าเฮ็ดแนวใด ผมก็บ่เคย แต่มี ถามครูบาแย ครับ เออ พากันไปมื้ออื่นนี่ เฮ็ดใด เอ มื้อจักหน่อยก่อนก็ได้ดอก ให้มันอันนี้จักหน่อยก่อน เนาะ พอดีว่าผมอันโครงการผมตอนนี้ว่าผมสิไปเฮ็ดอันหม่อง เฮ็ดให้ ต่อหม่องอันกุฏิพระอาจารย์ ครับ เฮ็ดให้ก่อน ออกให้เพิ่นได้อันตากผ้าตากหยังก่อน ส่วนอยู่นี่นี่ผมว่าสิ มันเป็นไปได้ก็ฉีดน้ำใส่จักหน่อยเนี่ย มีสายยาง มีหดน้ำจักหน่อยก็สิคักอยู่ดอก เนาะ กันทรุดกันหยังในอนาคตเนาะ รถเหยียบมันก็คือว่าแล้วเหยียบดินแห้งเนาะ มันก็บ่ปานใด ฝนตกมันก็ต้องยุบลงอยู่แล้ว เฮาเอาน้ำใส่เป็นไปได้บ่ หรือว่าเฮาเอารถดับเพลิงมาหดรถ ย่านว่ารถดับเพลิงมาหดให้จักคันหนึ่งนี่คือสิคักอยู่ดอก เดี๋ยวก็จั่งไปถามเขา ผู้ที่เขาเฮ็ดแล้วนะว่าเขา ละ เฮ็ดจั่งใด เขาใส่งบเท่าไหร่เท่าไหร่ แล้วก็เขาเฮ็ดพิธีหยังก่อนบ่ ก่อนสิเฮ็ดก็ไปถามครูบาแย่อยู่โนนสะอาด ผมบ่เคยเฮ็ดเด้ ผมบ่เคยเห็นเขา บ่เคยไปเบิ่งเขาเจ้าเฮ็ดจักเทื่อนะ พากันไปหาครูบาแย่ เราจะสร้างสำเร็จหรือไม่นะพี่น้องเอ้ย ก็มาลุ้นกัน เอาจั่งซี้เนาะ เพราะว่าผมก็บ่มั่นใจคือกันว่ามันสิสร้างแล้วบ่ เอาส่ำมันได้เนาะ ครับ ได้ส่ำใดเอาส่ำนั้นเนาะ ขอไทบ้านเขาเจ้านี่บ่สร้างถึงขนาดนั้นได้ก็ได้ ขอแต่ส่ำโนนสะอาดนี่นะ ขอส่ำเฮาเฮ็ดได้นี่นะ ส่ำพอ ส่ำ ธรรมดาเฮานี่นะ เตาธรรมดาเนาะ บ่ต้องอันนั้นหลายเนาะ โอ้ย แต่มันเป็นล้านเนาะ แฮงเฮาบ่ถึง กำลังเราอาจจะไม่ถึง ถ้ามันเป็นล้านเป็นหยัง ครับ คิดจั่งเป็นเฮ็ดเป็นเมรุเลยน่ะ บ่ได้ดอก บ่ได้ มันบ่ได้ บารมีเฮาบ่ได้ปานนั้นดอก ถึง อันเฮ็ดส่ำนี่ล่ะ เออ เฮ็ดส่ำนี่ก็ เอาเป็นเฮาเฮ็ดเทปูนก่อนเนาะ อันดับแรกนะเนาะ เทปูน ลาดปูนให้มันกว้างๆจักหน่อย เอาซีแพคมาลงเนาะ เอาหนาๆแหน่จักหน่อย กันแตก เพราะมันฮ้อน มันสิแตกเด้ บัดเทปูนแล้ว อันดับแรกง่ายๆเลยก็คือเทปูน เทปูนก่อน เทปูนเฮ็ดเป็นกรอบสี่เหลี่ยมก่อน ให้มันใหญ่ๆแหน่จักหน่อย จักประมาณจัก 5 เมตร 6 เมตร ก็ว่ากันไป 6 คูณ 6 6 คูณ 5 ก็ว่ากันไป แต่งตั้งสี่เหลี่ยมเป็นเทปูนก่อนอันดับแรก เทปูนแล้วสิเฮ็ดจั่งใดบัดนี้ เฮ็ดเป็นขั้นบันไดขึ้นบ่ บ่เป็นถ้ำบ่ ก็เป็นถ้ำเลย ผม เออ นั่นแหละ เขาเจ้าพุ่นละสร้าง แต่เท่าที่ผมเห็นน่ะ เขาเฮ็ดเทปูนก่อนอันดับแรก จั่งอันดับสองก็จั่งว่าเฮ็ดเป็นเตา เอา โอ้ กว้างอยู่เด้เนาะตาเนาะ กว้างเติบอยู่เด้เนาะ ว้าย 20 เท่าใด 23 เนาะ 23 คัน ห้วย มันสิบ่ออก 23 บ่ฮะ จังหวะ นั่นเด้ ห้วย 23 คัน ตอนแรกเขาตกลงว่า 20 คัน บัดทีนี้เป็น 20 คัน บัดบ่พอ ก็เลยได้เป็น 23 ห้วย มันสิเอาอีกแล้วบ่เลข 3 นี่ เดี๋ยว มันเป็นไปได้เด้เนาะ เอ้า พี่น้องเอ้ย พิจารณาเอา เอา อันผู้มาเฮ็ดนี่ก็ขอให้มีโชคมีลาภแหน่เด้อ เอา สิ่งที่แนมบ่เห็น สิได้มาเผาศพเผาหยังก็สะดวกสบายแหน่จักหน่อย ผู้ที่ร่วมบุญก็ขอให้ถูกรางวัลที่ 1 ให้ถูกหวย รวยเบอร์ สุขภาพร่างกายแข็งแรง เอา อำลาพาจากเนาะ เดี๋ยวไปไหว้พระอาจารย์ก่อนเมือพี่น้องเอ้ย ฝากไว้เท่านี้ครับผม สวัสดีครับ